ของผู้ตี้ดูแลธรรมชาติสิ่งแวดล้อมนะ หลายอย่างหลายประเด็นนะ ศรัทธา หลวงป้อเปิ้นเป๋นคนตี้มีความฮู้ความสามารถ มีความตั้งใจ๋ในงานก๋านทำงานนะ เพื่อสันติสุข เพื่อความสงบสุขนะ ของศรัทธาประชาชนตังหลาย ในฐานะพระสงฆ์ก็เป๋นพระสังฆาธิการระดับเจ้าคณะอำเภอ ก็ถือว่าไม่ธรรมดาเนาะ ศรัทธา สำหรับพระสงฆ์ตี้ทำเกี่ยวกับก๋านพัฒนา ต้านหลวงป้อก็ถือว่าเป๋นพระสงฆ์ตี้เกาะติดสถานการณ์เรื่องสิ่งแวดล้อมนะ ได้ทำ ได้แก้ไขปัญหาต่างๆ มากมาย ก็ทุกโครงการตี้หลวงป้อทำอยู่ในพุทธวิถีพุทธวิถีธรรม ได้นำปรัชญาของก๋านทำงานของพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 นะ จ๋นทำหื้อคนในพื้นที่ตลอดเถิงองค์กรหน่วยงานภาคประชาชนต่างๆ หื้อก๋านยอมฮับ ศรัทธา เป๋นโอกาสเป๋นบุญของอี่ป้ออี่แม่นะ ตี้ได้มีโอกาส เปิ้นได้มอบ เปิ้นได้เมตต๋าเนาะ ฮับมาจัดรายก๋านหื้อศรัทธาอี่ป้ออี่แม่ได้ฮับฟัง ก็เป๋นหนึ่งเดียวของเมืองน่าน จริงแล้วก็มีหลายรูปหลายองค์ตี้เปิ้นมีความฮู้ความสามารถ แต่ว่าเป๋นหนึ่งเดียวตี้ได้เสียสละเวลา ได้ตอบฮับนะ ในก๋านตี้อาตมากราบนิมนต์หลวงป้อได้มาหื้อข้อคิดข้อธรรม มาจัดรายก๋านตวยทุกต้นเดือน ขออนุโมทนากราบในเมตต๋าหลวงป้อเป๋นอย่างสูงเน่อครับ วันนี้ศรัทธาก็ได้ฟังหลายเรื่องหลายราวเนาะ ศรัทธา ก็ทบทวนวิถีชีวิตของคนเหนือคนเมืองของเฮา ในช่วงปี๋ใหม่สงกรานต์ ได้ทำกิจกรรมดีๆ หลายอย่างหลายประก๋าน อย่างตี้หลวงป้อนำเสนออู้จ๋าไป วัดวาอารามก็มีครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้าก็มีก๋ำลังใจ๋ ลูกหลานกลับมาทำผ้าป่า มาสนับสนุนวัดวาอาราม มาคารวะหัวครูบาอาจ๋ารย์ตี้เคารพนับถือ มากิ๋นใหญ่ตาน กิ๋นฮ่วมตานห้าม กิ๋นใหญ่ตานหลวงกับหมู่บ้านกับชุมชน ก็เป๋นสิ่งดีงามเนาะ ศรัทธา เอาละ โมงของอาตมาวันนี้ก็ยินดีต้อนฮับอี่ป้ออี่แม่ตังหลาย ตั๊กตายไปหายังศรัทธาทุกพื้นที่ ทุกต๋ำบล ทุกอำเภอ ทุกหมู่บ้านตี้ฟังรายก๋านอยู่ ทั้งตี้เกยโทรมาหากั๋น และทั้งตี้บ่เกยโทรมา เป๋นพลังเงียบอยู่เบื้องหลังเนาะ อาตมาจัดรายก๋านอยู่ในพื้นที่ของครอบครัวคลื่นสีขาวมาร่วม 5-6 ปี๋นะ ก็มีศรัทธาตี้ติดต๋ามฮับฟังรายก๋านอยู่ประมาณนึ่งปอสมควรเนาะ แต่ตี้ได้ฮู้จักกั๋น ได้มีปฏิสัมพันธ์ ได้ไปมาหาสู่ทำกิจกรรมร่วมกั๋นนะ ตี้ได้เจอกั๋นบ่อยๆ ก็มีบ่นักเต้าใดเนาะ มีจ๋ำนวนนึ่ง ส่วนตี้อยู่เบื้องหลังตี้ฟังรายก๋านบ่ดาย บ่ดายนี่หมายความว่าบ่ได้โทรมานะ แล้วก็บ่ได้มาทำกิจกรรมกั๋น แต่ก็ติดต๋ามฟังรายก๋านก็ถือว่าเป๋นประโยชน์ยิ่งแล้ว แล้วก็ได้ติดต๋ามสม่ำเสมอเนาะ ฮักเป๋นก๋ำลังใจ๋หื้อกั๋น ตังหลังอยู่เบื้องหลังบ่แสดงตั๋วก็มีเยอะอยู่ศรัทธา ก็ต้องขอบคุณพลังเหล่านั้นตวยเนาะ ศรัทธาป้ออี่แม่ตังหลาย เท่าตี้อาตมาเดินธุดงค์ไปหลายพื้นที่ก็ได้ปบปะ แล้วก็ได้ยินศรัทธาได้อู้เถิงว่าฟังรายก๋านอยู่นะ อาจ๋ารย์ติดต๋ามอยู่ตลอดนะ แต่บ่ได้โทรนี่มีเยอะเนาะ ก็บ่เป๋นหยัง อี่แม่อี่ป้อตังหลาย ฮักษาศรัทธาปสาทะไว้ในจิตในใจ๋ของต้านเจ้า ฟังติดต๋ามฮับฟังครูบาอาจ๋ารย์ทุกรูปทุกองค์ตี้เปิ้นมาจัดรายก๋านหื้อได้ฮับฟังทุกวันน่ะเนาะ 2 ทุ่มเถิง 4 ทุ่ม ก็เป๋นโอกาสตี้เฮาจะได้ฟังธรรมจากครูบาอาจ๋ารย์หลายรูปหลายองค์ อาตมาภาพก็เป๋นวันอังคาร ซึ่งปกติก็จะได้ 2 ชั่วโมงเหมือนกับครูบาอาจ๋ารย์ แต่อาตมาอย่างตี้แจ้งบอกอี่ป้ออี่แม่ไป ต้องก๋านนะ อยากจะหื้อศรัทธาได้ฟังอะหยังตี้หลากหลาย แล้วก็ครูบาอาจ๋ารย์อีกหลายรูปหลายองค์ก็ต้องก๋านพื้นที่ ต้องก๋านโอกาสมาทำหน้าตี้ตรงนี้เหมือนกั๋น ก็แบ่งปั๋นกั๋นไปเท่าตี้จะทำได้เนาะ อาตมาก็มาชั่วโมงท้ายๆ เหีย มาปบปะ ปอได้อู้ได้จ๋าทักทาย บ่หื้อได้ลืมกั๋นนะ ก็ขอบคุณกับกิจกรรมงานตี้ผ่านไป ตี้ศรัทธาป้ออี่แม่ได้ฮ่ายฮอมมาเนาะ อาตมาประกาศบ่ทั่วเถิงอย่างใด แต่กึ๊ดว่าตี้ข่าวครอบครัวของเฮา บางครั้งบางทีก็บ่จ๋ำเป๋นจะต้องประกาศบ่อยๆ หรือว่าเน้นย้ำบ่อยๆ เฮาฮู้กั๋นภายในแล้ว บุญตี้ศรัทธาต้านเจ้าได้ทำ ก็เป๋นบุญตี้สำเร็จไปต๋ามตี้เฮาตั้งใจ๋แล้ว อาตมาภาพก็ทำหน้าตี้อยู่ตังหน้านะ เป๋นสะพานบุญหื้ออี่ป้ออี่แม่ในกิจกรรมต่างๆ ก็ได้ดำเนินก๋านเป๋นไปด้วยความเรียบร้อย ได้คารวะดำหัว ได้ถวายปัจจัยหื้อกับครูบาอาจ๋ารย์ทุกบาททุกสตางค์ตี้ศรัทธาญาติโยมได้ฮ่ายฮอมมา เป๋นตี้บอละมวลเรียบร้อยแล้วเนาะ ก็ถือว่าบุญนั้น บุญตังหลายเหล่านั้นก็ย้อนรอยถอยหลังกลับไปหาอี่ป้ออี่แม่ตังหลาย ตั้งแต่ต้านตั้งใจ๋แล้วก็ได้บุญกั๋นมาตลอด วันนี้มาปบปะกั๋นก็คงจะอยากจะนำเรื่องตี้เกิดขึ้นนะ ในสมัยพุทธกาล ศรัทธาญาติโยม ความจริงแล้วก๋านประกาศศาสนาของพระพุทธเจ้านั้น ในยุคนั้นสมัยนั้นก็บ่ได้ง่ายเนาะ ศรัทธา มันก็มีคนตี้บ่หันตวย คนตี้หันต่าง โดยเฉพาะศาสนา ความเจื้อลัทธิเดิมๆ ตี้มีอยู่แล้ว มันก็แพร่หลายอยู่ในประเทศอินเดียในสมัยนั้น เพราะฉะนั้นพระองค์นี่เผยแผ่พระพุทธศาสนาในสมัยนั้น ท่ามกลางความขัดแย้ง ความบ่ปอใจ๋ของศาสนาอื่น หรือลัทธิอื่น ความเชื่ออื่นตี้เกิดขึ้นก่อนหน้านั้นแล้ว โดยเฉพาะเรื่องของศาสนาพราหมณ์เนาะ ตี้เปิ้นมีอยู่ก่อนแล้ว แล้วก็ก๋านบูชายัญก้าอะหยังก้าต่างๆ ตี้เปิ้นทำกั๋นอยู่แล้ว พระองค์ก็ไป เมื่อพุทธศาสนาเกิดขึ้นก็ได้ไปทำเผยแผ่ แล้วก็ทำหื้อคนตังหลายได้เข้าใจ๋ว่าก๋านบูชาตี้แท้จริงคืออะหยังเนาะ ก็ทำหื้อคนหันกลับมา คนกลับมานับถือพุทธศาสนา คนมานับถือพุทธศาสนาเพิ่มขึ้น ศาสนาตี้มีเก่า ความเชื่อตี้มีเก่า หรือว่าดั้งเดิมนั้น ก็ถูกลดบทบาทไป คือคนตี้มานับถือพุทธศาสนาก็เอาความเชื่อ เอาความศรัทธามาปฏิบัติในพุทธศาสนาเป๋นส่วนใหญ่ เป๋นส่วนมาก ตลอดเถิงลาภสักการะ ก๋านอุปถัมภ์ค้ำจูดูแลก็มาเกิดกับพุทธศาสนาเป๋นส่วนใหญ่ ก็ทำหื้อความเชื่อลัทธิต่างๆ ตี้ไปทำหื้อได้รับผลกระทบเนาะ จากก๋านตี้ศาสนิกคนตี้เกยเจื้อนั้นหันมาเจื้อพระพุทธเจ้าเป๋นส่วนมาก ก็เลยบ่ค่อยปอใจ๋พุทธเจ้า ก็หาเรื่องหาต่างๆ นานามากมาย ศรัทธาญาติโยม ทำเรื่องต่างๆ หื้อพระพุทธ ต้องได้ ต้องมาแก้ปัญหาอยู่หลายเรื่องหลายประก๋าน แต่ว่าพระพุทธองค์จะทรงแก้ปัญหาบ่ได้ความโกรธ ความบ่ปอใจ๋ หรือว่าก๋านเขาด่ามาก็ด่าตอบในก๋านแก้ปัญหานะ ศรัทธา พระองค์จะได้ใจ๊ความเมตต๋า ได้ใจ๊ปัญญา ได้ใจ๊พระปัญญา พระเมตต๋าคุณในก๋านแก้ปัญหาทุกเคสตี้เขาทำบ่ดีกับพระองค์ แม้กระทั่งถูกใส่ความว่ามีกับผู้หญิงนะ ทำหื้อเถิงเป๋นต้องไส้ก็มี มีคนไปฆ่ามกอยู่ใก้พระวิหารเชตวัน แล้วก็ใส่โต้ษใส่ความว่าสาวกของพระสมณโคดมทำ เพราะกั๋วความลับเปิดเผย แน่ว่าอย่างนู้นอย่างนี้ ใส่ร้ายป้ายสีต่างๆ มากมาย แต่ศรัทธาญาติโยม บาปบ่แป๊บุญเนาะ ความจริงก็คือความจริง พระพุทธองค์บ่ทรงแก้ตั๋วสักเรื่องราว แต่ว่าสุดท้ายเรื่องราวต่างๆ ก็เปิดเผยว่าเป๋นก๋านกระทำจากลัทธิหรือว่าศาสนาตี้เป๋นคู่อรินะ เขานะ เขาเป๋นคู่อริ แต่พระพุทธเจ้าบ่ได้เป๋นคู่อริกับใผ พระองค์ก็ทำหน้าตี้ประกาศศาสนาไป มีอยู่ครั้งนึ่งเนาะ ย้อนหลังไปก็ 2,500 กว่าปี๋ ตี้กรุงสาวัตถี ขณะตี้พระพุทธเจ้าของเฮา ก่ำลังเสด็จไปบิณฑบาตนะ โปรดสัตว์ โปร กวัน โปรดสัตว์โลกทุกวันทุกเจ๊า พระองค์ก็ไปบิณฑบาตต๋ามปกติศรัทธา วันนี้จะไปเทศนาโปรดใผ พระองค์ก็ตรวจดูเป๋นตี้เรียบร้อยแล้วกา แล้วก็ได้ออกไป ออกไปโปรดคนตี้เข้ามาในข่ายพระญาณของพระองค์ ในเช้าวันนึ่ง ศรัทธาญาติโยม ตี้พระองค์ประทับอยู่ในกรุงสาวัตถีเอง ขณะตี้พระองค์เสด็จบิณฑบาตผ่านบ้านของพราหมณ์ท่านนึ่งนะศรัทธา จื้อว่าอัคคิกะภารทวาชพราหมณ์ อัคคิก็ไฟอะศรัทธา อัคคิกะผู้ประกอบด้วยก๋านปู๋จาไฟ พราหมณ์จื้อว่าภารทวาชะ ผู้ตี้ก่ำลังก่อไฟอยู่ ปู๋จายัญ ปู๋จาไฟอยู่ ก่ำลังก่อฟืนก่อไฟจะปู๋จา ปู๋จายัญอย่างขะมักเขม้น ก็บังเอิญว่าได้หันพระพุทธเจ้า พระองค์เสด็จดำเนินผ่านมาใก้ พราหมณ์คนนี้ก็ได้ความบ่ปอใจ๋ตั้งแต่เดิมแต่ใดแล้วเนาะ คนตี้นับถือพราหมณ์นี้ไปนับถือพุทธจะเป๋นส่วนใหญ่ คนตี้ศรัทธาต่อก๋านกระทำของพราหมณ์อัคคิกะภารทวาชะนี้ หันไปนับถือพุทธเป๋นส่วนใหญ่ พอหันพระพุทธเจ้าต๋นต้นเหตุมา ศรัทธาญาติโยมเนาะ ก็ตะโกนด่าเนาะ แขกนี่ คนแขกคนอินเดียเวลาด่าเปิ้นจะด่าเสียงดังนะศรัทธา ด่าเสียงดัง จี้หน้าจี้ต๋า ยืนเยียะกิริยาท่าทางต่างๆ มากมายอะเนาะ ด่าทอ โดยกำตี้ดูถูกเหยียดหยามพระพุทธเจ้านานาประก๋านศรัทธา มีกำนึ่งตี้คนสมัยนั้นนิยมด่า หรือว่าเวลาด่ากั๋นมักจะใจ๊กำนี้ เพราะมันเป๋นกำตี้ถือว่าเจ็บแสบตี้สุดอะ ดูถูกตี้สุดอะ อี้เต๊อะนะเนาะ โดยก๋านด่า กำด่าศรัทธาลองฟังนะ หยุดก่อน หยุดอยู่ตรงนั้น ไอ้สมณะหัวล้าน เจ้าสมณะขี้เลื้อน เจ้าสมณะถ่อย ว่าศรัทธา โอ้ ด่าเนาะ ด่าแต๊ด่าว่า หลายกำอะเนาะ หยุดอยู่ตรงนั้น เจ้าสมณะหัวล้าน สมณะขี้เลื้อน สมณะถ่อย เนี่ยศรัทธา กำว่าหัวล้านนี่ก็คือกิริยา เป๋นอัตลักษณ์ของพระสงฆ์องค์สังฆเจ้า เปิ้นโกนหัวนะ ก็หัวล้านหมกหม่องก้องอะกะเนาะ หัวล้านนี่ก็น่าเจ็บใจ๋ สมณะขี้เลื้อนนี่กะนะ ขี้เลื้อนอี้วะ ว่าพุทธเจ้าเป๋นขี้เลื้อน คือสกปรกขี้เลื้อนอีกอะ แล้วก็สุดท้ายกำตี้ถือว่าเป๋นกำด่าตี้เปิ้นเจ็บแสบตี้สุดอะ คนสมัยนั้นถ้าด่ากำนี้เนี่ย มีอันต้องทุบตี๋กั๋นหรือว่าชกต่อยกั๋นเป๋นแน่แท้ คือกำว่าคนถ่อย เจ้าถ่อยอี้น่ะ ในสมัยนั้นกำว่าคนถ่อยหรือว่าวสละเนี่ย เป๋นกำด่าตี้รุนแรงตี้สุดศรัทธา เพราะใจ๊เรียกคนวรรณะนอกวรรณะนะ วรรณะต่ำ วรรณะตี้สังคมรังเกียจศรัทธา แต่พระพุทธเจ้าของเฮาบ่ทรงกริ้ว บ่ทรงแสดงอาก๋านหยังสักอย่าง บ่ตอบกลับ บ่ด่ากลับ พราหมณ์ท่านนี้ ป่อยพราหมณ์ด่าสะปะสะเปด จ๋นพราหมณ์มันอิดศรัทธา อิดแล้ว หอบแล้ว ด่ากำว่า ไอ้หัวล้าน ไอ้เลื้อน ไอ้คนถ่อยนี่ ด่าซ้ำไปซ้ำมาหลายรอบ เวลาคนมันด่า มันแสดงอาก๋านกิริยาอาก๋านตี้โมโหโกธา กระทืบเท้ากระทืบตี๋น จี้หน้าเหย่งเหย่งเหย่ง หน้าแดงหน้าดำค่ำเครียดนี่ศรัทธา ด่าไปด่ามามันจะอิดนะ เออ อี่ป้ออี่แม่ ถ้าเฮาอู้กั๋นดีๆ นี่มันบ่อิด ลองไปด่าคนผ่อนะ ด่าได้สักกำอันนั้นเนาะ มันขึ้นอึดอึดอึดกั๋นนี่ มันจะอิด มันอิด มันก็หอบ หอบแล้วก็หยุดอะนะ นะ มันมีกำสิด่าแล้วนะ ด่าอย่างใดก็บ่โขดอะ ด่าพระพุทธเจ้าเนาะ โอ้ เปิ้นได้ยินก็ได้ยิน ได้ยินหู แต่ว่าเปิ้นบ่ถือเอากำอู้นั้นมาปรุงแต่งนะ บอกว่าบ่ได้ปรุงแต่งว่า โอ้ มันด่ากู พราหมณ์นี่ด่ากู ด่ากูด้วยคำบ่เป๋นจริงเนี่ย บ่ต้องไปแก้ตั๋วหยังสักอย่าง มันอยากด่าก็ด่าไป แต่ว่าพระองค์บ่ได้เป๋นอย่างนั้น บ่ได้เป๋นขี้เลื้อน บ่ได้เป๋นคนถ่อย ศรัทธา ก็ปล่อยหื้อมันด่าจ๋นพราหมณ์นั้นอิดอะเนาะ พอพราหมณ์อิดแล้วกำนี้เงียบแล้วลูนะ เงียบปิ้งละ เต๊ะๆ เหยงๆ ก็อิดก็ยั้ง พระพุทธองค์จึงถามแบบนิ่งๆ ถามเบาๆ นะ บ่หื้อพราหมณ์ได้ยิน ถามว่า พราหมณ์ ท่านฮู้จักความหมายของกำว่าคนถ่อย หรือว่าได้ฮู้จักธรรมตี้ทำหื้อคนคนนึ่งก๋ายเป๋นคนถ่อยหรือเปล่า ศรัทธาญาติโยม คนตี้ก่ำลังด่าคนอื่นโดยกำว่าไอ้ถ่อย ไอ้ขี้เลื้อน ไอ้ขี้เลื้อน ไอ้กุดถัง ไอ้ถ่อย ไอ้คนชั่ว ไอ้คนระยำเนี่ย ถ้าด่าเปิ้นอย่างนี้ พอถูกถามก็งงเลย ศรัทธา กำนี้งงเลย ถามว่าท่านฮู้จักความหมายของกำว่าคนถ่อยหรือ หรือว่าฮู้จักธรรมตี้ทำหื้อคนก๋ายเป๋นคนถ่อยจริงๆ หรือเปล่า ท่านพราหมณ์ก็งงกับกำถามนั้น ทำหื้อพราหมณ์ชะงักนะ พราหมณ์ชะงักไป พระพุทธเจ้าบ่ต้องรอหื้อพราหมณ์ได้ตอบ ศรัทธา พระองค์ก็ตรัสแบบนิ่งๆ ต่อไปว่า ต่อไปคือพราหมณ์นั้นได้เข้าใจ๋ พระองค์ทรงแสดงวัสสลสูตร ก็คือธรรมตี้ทำหื้อคนเป๋นคนถ่อย หรือว่าเป๋นคนดี คนถ่อยเป๋นได้อย่างใด คนดีเป๋นได้อย่างใด ศรัทธา อธิบายความว่า ความเลวร้ายบ่ได้ติดตั๋วคนเฮามาแต่เกิด หรือว่าแม้แต่สายเลือด แต่เกิดจากก๋านกระทำนะ ของคนคนนั้นนั่นเอง เช่น ก๋านกดขี่ผู้อื่น ก๋านโกหกหลอกลวงผู้อื่น ก๋านประพฤติผิดในของรักของชอบใจ๋ของคนอื่น ตบท้ายโดยประโยคตี้สั่นสะเทือนความเชื่อเดิมของพราหมณ์ทั้งชมพูทวีปว่าบุคคลบ่ได้เป๋นคนถ่อยเพราะชาติก๋ำเนิด บ่ได้เป๋นพราหมณ์เพราะชาติก๋ำเนิด แต่เป๋นคนถ่อยเพราะก๋านกระทำ และก็เป๋นพราหมณ์เพราะก๋านกระทำเหมือนกั๋น เหตุก๋ารณ์นี้นะศรัทธา บ่ใจ้ก๋านโต้ตอบกำด่า แต่นี่คือก๋านปฏิวัติทางสังคมครั้งใหญ่ ตี้พระพุทธองค์ทรงประกาศคุณค่าของมนุษย์ว่าอยู่ตี้ก๋านประพฤติ บ่ใจ้ยศถาบรรดาศักดิ์ หรือว่านามสกุลเชื้อจาติของเขา เรื่องนี้ทำหื้อคนทุกชนชั้น ตั้งแต่กษัตริย์จ๋นเถิงคนกวาดถนน ได้เข้าใจ๋ว่า จริงๆ แล้วคนเฮามันเป๋นเช่นนั้นจริงๆ คนบ่ได้เป๋นคนชั่ว บ่ได้เป๋นคนบ่ดี บ่ได้เป๋นคนถ่อยไร้อะหยังต่างๆ จากก๋านตี้เขาเป๋นคน เขาเกิดมาเป๋นคนยากจ๋น ก็บ่ได้หมายความว่าคนนั้นจะเป๋นคนถ่อย เป๋นคนชั่วช้า ความยากจ๋นนั้นบ่ได้หมายเถิงว่าเขาจะเป๋นคนชั่ว ศรัทธา ความยากจ๋น คนจ๋นนั้น เป๋นคนดีก็มีเยอะแยะนะ คนตี้มีชาติตระกูลดี เกิดมาเป๋นพราหมณ์ เกิดมาเป๋นคนมีตระกูลจั้นสูงเนี่ย แต่ว่าเป๋นคนชั่ว กระทำแต่ความชั่ว ความบ่ดีต่างๆ มีเยอะแยะไปหมดนะ ข้อคิดสำหรับเฮาในวันนี้ ศรัทธาญาติโยมตังหลาย โลกปัจจุบันตี้เฮายังมีก๋านดูถูกคนอื่น หรือว่าติดตัดสินคนอื่น รูปลักษณ์ภายนอก จากฐานะนะ คำสอนนี้เตือนใจ๋เฮาได้ดีตี้สุด ต้นทุนชีวิตคนเฮาอาจจะบ่เต้ากั๋น แต่คนเฮาสามารถเลือกกระทำนะ สิ่งตี้ก๋ำหนดคุณค่าตี้แท้จริงของคนเฮานั้นอยู่ตี้ก๋านกระทำ เฮาเกยฮู้เรื่องนี้มาก่อนเนาะ ว่าพระพุทธเจ้าเกยถูกด่าว่าเป๋นคนถ่อยก๋างตลาด และถ้าเป๋นเฮา ถ้าถูกด่าอย่างนั้น จะตัดสินคนอื่นเพียงเพราะรูปลักษณ์ภายนอก เฮาก็จะเป๋นคนตี้ ถ้าสมมติว่าเฮาไปด่าคนอื่น หรือว่าไปบูลลี่คนอื่นจากรูปลักษณ์ภายนอก โอ้ หันเปิ้นแต่งตั๋ว ใส่เสื้อขาดๆ วิ่นๆ ก็ไปดูถูกเปิ้นว่า โอ้ เป๋นคนยากคนจ๋นเนี่ย ศรัทธา ว่าบ่หื้อเกียรติเปิ้นอย่างอี้เป๋นต้นนะ ก็หลายๆ คน เฮาจะหันหลายๆ เหตุก๋ารณ์ตี้เกยมีคนเล่าหื้อฟังก็ดี หรือว่าได้อ่านในหนังสือ ได้ปบปะในหนังสือ อย่างมีเรื่องว่ามีเฒ่าแก่คนนึ่ง เจ้าของกิจก๋ารขนาดใหญ่หลายๆ แห่งในประเทศไทยของเฮา แต่เปิ้น แต่เดิมนั้นเปิ้นเป๋นคนจ๋นนะ ตั้งแต่ทำมาจากประเทศบ้านเกิดเมืองนอนของเปิ้น มาอยู่ในประเทศไทยของเฮา มาเป๋นจับกัง มาเป๋นกรรมกรก่อสร้าง ศรัทธา มาเป๋นคนรับใจ๊ มาเป๋นคนรับจ้าง ทำไร่ทำสวนหื้อเปิ้น แต่ปอเอาไปเอามา หอมรอมริบ สามารถซื้อตี้ดิน มีกิจก๋านของตั๋วเองนะ ศรัทธา เก็บหอมรอมริบ ทำก๋านก๊าก๋านขาย แล้วก็เจริญรุ่งเรืองเติบโตมา คนเปิ้นมีมิตรดี มีสหายดี แล้วเปิ้นเก็บหอมรอมริบดี ก็ทำหื้อมีเงินสามารถลงทุนขยายกิจก๋านได้ทุกๆ ปี๋ บ่เถิง 20 เปิ้นก็ก๋ายเป๋นเศรษฐีระดับนึ่ง แต่ว่าก็ยังใจ๊ชีวิตแบบคน แต่แบบเดิมตี้เปิ้นเกยใจ๊ชีวิตก่อนนะ บ่แต่งตั๋วภูมิฐานอะหยัง ศรัทธา นอกจากมีกิจกรรมสำคัญตี้จะต้องไปทำก๋านก๊าก๋านขายกับคนอีกระดับนึ่งอะ เปิ้นก็จะแต่งตั๋วไปในกิจกรรมนั้นเหีย แต่เวลาอยู่ปกติจะไปไหนมาไหน ไปตลาด ไปโน่นไปนี่ ถ้าบ่สังเกตใผจะบ่ฮู้เลยว่าเปิ้นเป๋นเศรษฐี เป๋นผ้าขี้ริ้วหัวทอง ชอบใส่กางเกงขาก๊วย เสื้อยืด เสื้อคนทำงานสมัยนั้น แบบจับกังเปิ้นใส่อะ กรรมกรเปิ้นใส่ เปิ้นก็ใส่แบบนั้น พอดีว่าวันนึ่งว่าอันเปิ้นต้องก๋านธุรกรรมก๋านเงินอย่างนึ่ง ก็ได้ไปเดินตางไปตี้ธนาคาร ความจริงนั้นธนาคารแห่งนั้นก็เป๋นธนาคารของเปิ้นเนาะ ในเครือของเปิ้น เปิ้นก็ไปธนาคาร บ่มีตังค์ติดตั๋วไป ไปขอเบิกเงินตี้ธนาคาร เพียง 100 บาท ศรัทธาญาติโยม สมัยนั้น 100 บาทก็ถือว่าเป๋นสตางค์ตี้พอสมควรนะ แต่ว่าตางธนาคารน่ะเนาะ ศรัทธา เปิ้นถ้าจะไปทำธุรกรรมอย่างต่างๆ นี่ ความจริงเปิ้นก็หื้อเบิกได้เต้าใดก็ได้ แต่ธนาคารแห่งนั้นส่วนใหญ่ก็จะเป๋นธนาคารตี้นักธุรกิจก้าหยังก้าต่างๆ ตี้เปิ้นมาทำธุรกรรม สมัยก่อนนี้จะต้องเบิกต้องถอนน่ะ ศรัทธา บ่เหมือนเดี๋ยวนี้ สมัยนี้โอนเอา เงินเป๋นร้อยล้านพันล้านนี่ โอนผ่านโทรศัพท์ โอนผ่านแอปกำเดียวเถิงกั๋นละ แต่บ่าก่อนบ่อย่างอั้น ศรัทธา จะเอาเงินเข้าบัญชีก็ต้องเอาเป๋นเงินสดอะ ไปเข้าบัญชี จะมาโอนผ่านนู่นผ่านนี่ผ่านแอปบ่มี ถ้าจะถอนเงินก็ต้องไปถอนเอาตี้ธนาคารน่ะ ศรัทธา มีตังค์ใจ๊ก็ต้องไปถอนเอาตี้ธนาคาร จะโอนจากโทรศัพท์ไปหื้อคนนั้นคนนี้จ่ายกั๋นของบ่มี ต้องจ่ายเงินสดกั๋น นี่ สมัยก่อนเมื่อ 70-80 ปี๋ตี้ผ่านมา แล้วก็เมื่อ 20 ปี๋ตี้ผ่านมาก็เป๋นแบบนี้ แต่ว่าหลังจากนั้นมานี่ก็มีแอปเนาะ โทรศัพท์ สามารถโอนเงินผ่านบัญชีอย่างต่างๆ ได้ ส่งธนณัฏฐ์สมัยก่อนนี่ก็จะต้องไปถอนเอา ไปเบิกเอา ไปถอน สมัยก่อนอย่างดราฟต์หรือว่าอันเปิ้นจ่ายเช็คจ่ายหยังน่ะ ก็ต้องเอาไปขึ้นตี้ธนาคาร ไปเอาตังค์ตี้ธนาคาร เถิงจะได้เงินมา นี่เฒ่าแก่คนนี้ก็ โอ้ พอดีมีความเป๋นจะใจ๊ตังค์ ก็บ่ใจ๊นักอะ ปกติแกก็บ่ใจ๊นักอะเนาะ วันนั้นพอดีต้องก๋านจะซื้อของตี้ตลาด ก็เลยไปขอถอนเงิน 100 บาท พนักงานก็บอกว่า ฮะ ถอนเงินแค่ 100 บาท มาธนาคาร เงินแค่ 100 บาทไม่มีติดตัวเหรอ เอกอะเนาะ คงประมาณเนี้ย ต๋าเฒ่าแก่นั้น บ่ทำธุรกรรมหื้อ รอก่อน มีคนอื่นๆ เขายัง คนตี้เปิ้นเบิกเป๋นหมื่นเป๋นแสนนี่มีอยู่ ก็เลยบ่ทำหื้อเฒ่าแก่คนนั้น เฒ่าแก่คนนั้นก็ทำรอจัดเมินก็บ่ทำ เฒ่าแก่ก็เลยบอก เอ้า เอาอย่างนี้ก็แล้วกัน งั้นอั๊วถอนทั้งหมดตี้มีอยู่ ก็เอาบัญชีนั้นหื้อ ปรากฏว่าในบัญชีของเฒ่าแก่คนนั้น มีเงินเป๋นพันล้าน ศรัทธา อยู่ในธนาคารแห่งนั้น เมื่อพนักงานได้หันบัญชีของเฒ่าแก่ก็ฮู้เลยละว่าคนคนนี้บ่ธรรมดา ตกอกตกใจ๋ หน้าซีดหน้าจ๋างหมด เดือด เดือดร้อน แจ้งไปเถิงผู้จัดก๋านธนาคาร ผู้จัดก๋านธนาคารเดินลงมาก็มาหันใส่เฒ่าแก่ โอ้ ศรัทธา เข้าไปกราบไปไหว้ บอกว่าขอโต้ษ พนักงานเขาบ่ฮู้ เฒ่าแก่บอกว่าจะฮู้หรือบ่ฮู้ก็ก๋านปฏิบัติของเขานั้น ถ้าปฏิบัติแบบนี้ต่อลูกค้าตังหลาย ตี้มาทำธุรกรรมตี้ธนาคาร ต่อไปธนาคารนี้จะอยู่ได้อย่างใด ฉะนั้นวันนี้ขอถอนเงินทั้งหมดตี้มีอยู่นี้ คุณจะมีบ่มีก็แล้วแต่คุณ หามาหื้อได้ นะ ก็เดือดร้อนไปเถิงธนาคาร ธนาคารตี้ ทุกธนาคารตี้เป๋นธนาคารในเครือข่ายนี้จะต้องไปหาเงินมาหื้อเฒ่าแก่คนนั้น แล้วสุดท้ายศรัทธาก็ลองมากึ๊ดผ่อพนักงานคนนั้นจะเป๋นอย่างใด ผู้จัดก๋านคนนั้นจะอยู่ได้ก่อ อบรมสั่งสอนพนักงานมาอย่างใดเนาะ นี่อี่ป้ออี่แม่ตังหลาย คนเฮาบ่จ๋ำเป๋นว่า โอ้ ไปหันเปิ้นแต่งตั๋วซ้อมซ้อมอซอ จะไปดูถูกดูแควน นะ คนตี้มีธรรมะมักจะบ่ทำอย่างนั้น แต่คนตี้มีธรรมะนี้ คนตี้บ่ได้ศึกษา เล่าเรียน หรือว่าคนตี้ชอบดูถูกคนอื่น เฮาก็จะหันมีอยู่ในสังคม บางคน โอ้ แต่หันว่าตั๋วเองนี้มีหน้ามีต๋าในสังคมหน่อยนึ่ง หันคนยากคนจ๋นเปิ้นนี้ผ่อด้วยหางต๋า จะไปคบค้าสมาคมนี้บ่มีหรอกเนาะ ผ่อด้วยหางต๋า แบ่งชั้นวรรณะกั๋น อย่างนี้นี่ถือว่าเป๋นคนตี้ บ่มีธรรมะอยู่ในจิตใน นะ ธรรมะในตี้นี้ก็คือ บ่หันคุณค่าของคนอื่น ศรัทธาญาติโยมดูถูกคนอื่น ชอบบูลลี่คนอื่น คนอย่างนี้มักจะเสียของ มักจะบ่เจอคนตี้ดีอะเนาะ มักจะบ่เจอคนดี เฮาก็จะสังเกตหันคนในยุคสมัยนี้ ศรัทธาญาติโยม คนร่ำคนรวยในสมัยก่อนนี้นะ บางคนก็ก๋ายเป๋นคน ในยุคนี้สมัยนี้ไป เพราะก๋านก๊าก๋านขายบ่เหมือนเก่าเหมือนเดิมแล้ว เพราะฉะนั้นคนเฮานี้ จะไปกึ๊ดว่า เฮาจะอยู่อย่างอี้ตลอดไปนะ เฮาจะเป๋นคนร่ำคนรวยอยู่อย่างนี้ตลอดไป วันนึ่งถ้าเกิดตกตี้นั่งลำบากมาเป๋นคนตุ๊กข์คนจ๋นมา เฮาก็จะผ่อหน้าใผบ่ติดเนาะ คนอื่นก็จะพลอย ดูถูกเฮาไปตวย เนี่ย พระพุทธองค์ทรงเป๋นตั๋วอย่างนะ เวลาถูกด่า ศรัทธาญาติโยม เวลาถูกด่านี่ตั้งสติหื้อดี เฮาเป๋นอย่างตี้เขาว่านะ ถ้าบ่เป๋นอย่างตี้เขาว่า ก็บ่ต้องไปโต้ตอบอะหยัง หรือว่าถ้าเฮาเป๋นอย่างตี้เขาว่า อันนี้ก็สมควรจะขอบคุณเขา มาปรับปรุง มาแก้ตั๋วเฮา อย่างตี้เขาจั่งว่านะ เขาจั่งว่าคนตี้นุ่งขาวห่มขาวไปวัดไปวาเนี่ย ซาลาเปา ขาวซาลาเปา บางคนนี่โขด ศรัทธาญาติโยม ถ้าเฮาโขดคนว่านั้น แสดงว่า เฮาบ่ผ่านบททดสอบ แล้วเฮาก็จะก๋ายเป๋นขาวซาลาเปาจริงๆ ขาวแต่ภายนอกอะ ตังในดำ อย่างเปิ้นว่านะ ศรัทธา บางคนนี่ก็เป๋นอย่างนั้นจริงๆ นะ ไปปฏิบัติธรรมตี้วัดตี้วา แต่ว่าขณะตี้ปฏิบัติอยู่นี่ ก็ไปนินทาคนนั้นคนนี้ นินทาคนตี้เปิ้นไป ผ่อมันจะมาวัดมาวาแล้วเนี่ย บ่สนใจ๋อะ น้ำธรรมบ่เกยใส่ใจ๋ บ่เกยหันมันใส่เข้าบาตรแล้ว อี้หลอ นะ ไปมองแต่คนตี้เปิ้นบ่ได้ทำอย่างตั๋ว แล้วก็กึ๊ดว่าตั๋วเนี่ยดีกว่าเขา ไปแน่อย่างศรัทธา เปิ้นอาจจะบ่ใส่บาตร แต่เปิ้นอาจจะทำบุญอย่างอื่นก็ได้ลอ ตี้เปิ้นได้ใส่บาตรก็อาจจะมีความจ๋ำเป๋นหยัง ก็เป๋นเรื่องของเปิ้นน่ะ เฮาจะไปดูแต่ภายนอกบ่ได้ บางเตื้อเปิ้นอาจจะ ทำหน้าตี้ของเปิ้นดีตี้สุดแล้วในครอบครัวในบ้าน ในดูแลป้อแม่ ดูแลคนในครอบครัว เปิ้นอาจจะสวดมนต์ทำวัตรตี้บ้าน เปิ้นอาจจะนั่งสมาธิ ปฏิบัติเดินจงกรมตี้บ้าน อาตมาหันหลายคน คนเฒ่าคนแก่ตี้ปฏิบัติธรรม เปิ้นไปวัดไปวาบ่ได้ แต่ว่าปฏิบัติอยู่กับบ้านกับจอง ฟังธรรมะตึงวันตึงวันอยู่กับบ้านกับจอง อย่างศรัทธาอี่ป้ออี่แม่ตังหลายนี่เนาะ ก็ฟังธรรมะนี่ก็มีความฮู้กว่าหลายๆ คนตี้ บางคนตี้อาจจะบ่สนใจ๋อย่างอี่ป้ออี่แม่ตังหลาย แต่ก็หุมไปวัดนะ ไปวัดก็อย่างตี้ว่า เวลาตุ๊เจ้าเตสน์ก็เอาเรื่องหยังมัวมาอู้กั๋นช่องเช่งช่องเช่งเนาะ ไปปอนินทาคนนั้นคนนี้นะ อู้เถิงคนอื่น มีตี้นินทาใผก็นินทาลูกหลาน นินทาคนใก้ชิดนะ คนว่านินทาแต่ชอบอวดนะ อวดครอบครัว อวดลูก อวดเต้า อวดคนนั้นคนนี้นะ คนในครอบครัวตั๋ว นี่ ถ้าอย่างนี้ก็ ถ้าเขาว่าขาวซาลาเปาก็ต้องยอมฮับความจริงเนาะ ว่าเฮา เออ เฮาเป๋นอย่างอั้น ฮับความจริงแล้วก็บ่ต้องไปโกรธเขา ต้องมาเปลี่ยนแปลงตั๋ว ตั๋วเฮา โอ้ ตั๋วเฮามีความฮู้สึกอย่างอั้นแต๊โล สมแล้วตี้เขาว่าหื้อเฮาอย่างนี้ เฮาจะต้องทำบ่หื้อถูกว่า หรือว่าเขาว่าแล้วมันบ่ใจ้เฮาอะ เนาะ ศรัทธาญาติโยม ได้อู้จ๋ากั๋นเรื่องของวิธีแก้ปัญหาของพระพุทธเจ้าเนาะ เล่าหื้อศรัทธาอี่ป้ออี่แม่ได้ฟัง พอเป๋นสาระนำมาย้อนกึ๊ดมาเถิงตั๋วเฮา เอามาปฏิบัติปรับปรุงดูแลตั๋วเอง อย่าไปดูถูกคนอื่น แล้วอย่าไปหื้อคนอื่นดูถูกเฮา บ่ควรจะตอบโต้คนอื่นนะ ในลักษณะก๋านเปิ้นด่าเฮา เฮาด่าตอบ มันก็จะมีแต่ปัญหาเพิ่มเข้ามา แล้วก็อย่างอาจ๋ารย์พยอมกัลยาโณได้ว่าเอาเนาะ ความจริงเป๋นกำของอาจ๋ารย์พุทธทาส เปิ้นด่าเฮา เฮาด่าตอบนี้นะ เขาด่านั้นเขาโง่อยู่นะ แล้วเฮาไปด่าตอบ เฮายิ่งโง่กว่าเขา โกรธคือโง่ โมโหคือบ้านะ ศรัทธา เอาละ วันนี้ได้อู้ได้จ๋ามา ก็ปอสมควรแก่เวลา ปั๋นเวลาหื้อศรัทธาญาติโยมได้โทรเข้ามา หลายคนก็รออยากจะโทรมาอู้มาจ๋าตวย ชั่วโมงแรกตี้หลวงป้อเปิ้นจัดรายก๋าน เปิ้นบ่ได้เปิดสายหื้อศรัทธาได้โทรเข้ามาเนาะ หลายๆ คนก็อัดอั้น อยากจะโทรเข้ามา เอาละ ต๋อนนี้เปิดสายแล้ว ศรัทธาสามารถโทรเข้ามาอู้มาจ๋ากั๋นได้ 080 8844173 080 844173 ปี้น้องตางแม่สายหลับหรือยัง คุณย่าตี้แม่สาย คุณย่าตี้อำเภองาวก็คงจ๋ำหลับ แต่วันนี้ลูกบ่าวจัดรายก๋านเนาะ โยมแม่ครูอารีพันธ์ ศรีวิริยะไมย โยมแม่อำพร โยมแม่อำพร แซ่บู อำพร บุญหมื่นเนาะ หลายอำพร อำพรมีเยอะเนาะ อำพร บุญหมื่นนี้อยู่สันทราย อำพร แซ่บูนี้อยู่ตี้อันแม่สาย วันก่อนงานคารวะดำหัว อี่แม่ก็ปาลูกหลานมาเนาะ ขอบคุณ ศรัทธาน้องตางเมืองน่านนี่ก็ ก๋างคืนนี่ก็ฟังรายก๋านอยู่เยอะเหมือนกั๋นนะ ตางเมืองน่านนี่แม่บัวผิน แม่ศรีแพร ป้อหนานประเสริฐ ป้อหนานอนันต์ ป้อน้อยสมเพชร ปี้น้องตางบ้านเสนียนเนาะ คุณโยมธนกร คุณโยมดานุภา วันนั้นก็มาจากเมืองน่านนะ ร่วมงาน ปี้น้องเมืองพร้าวมาแล้ว ฝนตกก่อเจ้าเมืองเป้านี่ เจ้า ตก แต่คืนก็ตกเจ้า เออ มี แลงนี่ก็ตก เออ มีลมก่อแม่ ปอนักกะ มีเจ้า เออ ดีแล้วเนาะ เจ้า เออ บ่าเห็บกับลมนี่เสียจะป๊นไปแล้วกะหา เจ้า ถ้าจะบ่มีแล้วเนาะ ถ้าฝนตกตางใต้ปู้นนะ เออ น่ะ ตกตางใต้หันว่าตางสุพรรณ เจ้า ตางอย่างนี้อาก๋านหนักเหมือนกั๋น ญาติโยมตี้ ตกก่อเจ้า ลำปางตกตะวาเองแม่ วันนี้บ่ฮู้ว่ามีก่อตี้อื่น เจ้า บ้านเฮาก็ตกตะคืนน่ะ เจ้า เจ้า วันนั้นแม่ก็โอนตังค์ไว้ให้เนอะ เจ้า แม่ได้ฮับทราบฮับเรียบร้อยแล้วเนอะ เจ้า ถ้าจะม่วนต๋ามบ่ได้ไป ก็ม่วนเนาะแม่เนาะ กิจกรรม กิจกรรมตี้ปี๋นึ่งมีครั้งนึ่งนะ มีแม่คนเดียวอะเจ้า เออ เจ้า สาธุนะแม่นะ บุญฮักษาเจ้า บุญฮักษาเนาะ เจ้า อ้าว แม่ได้มาบ้านก๋างลี้ละปูน เจ้า ไหว้สาเจ้า วันนั้นได้โทรหาไปแอ่วหาแม่สุกันธาแม่สายเขา อ๋อ วันหลังถ้าไปบอกหื้อ ค่ะ อาจ๋ารย์จะมาไม่ได้ก่อ นั้นไปวันก่อนนั้นไปแล้ว แต่ว่าโอกาสตางหน้านี่ยังบ่แน่จะไปวันใดเนาะแม่ อ๋อ บ่ฮู้ซ้ำก่อน เออ วันนั้นนี่ไปส่งต้านอาจ๋ารย์สินชัย ตี้วัดอันม่วงคำอะ อี้แม่ แล้วก็ ไปแอ่วหาปี้น้องอันบ้านแพะนะ ไปพระพุทธบาทผาหนาม พุทธบาทห้วยต้ม เจ้า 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 สาธุเน่อแม่เน่อ ฟังพูดถึงโอมฟันตึงวัน แล้วก็อันตุ๊ลุงดอยแหม ปูแหมตื้อมาตาม เจ้า อาจ๋ารย์วรรณชัยอะ เออ อาจ๋ารย์วรรณชัยนี่ เจ้า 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 เอาสาธุเน่อแม่เน่อ ปั๋นคนอื่นก่อน เจ้า เออ แม่บัวผิน เรือนแก้ว แม่ฉลาด แจ้ซ้อน อ้าว โทรมาแหมใหม่เน่อ โยมอำเภอเลย แม่นางคำอ้าย สันสลี เวียงป่าเป้า มาแล้ว มาแล้ว เจ้า เจ้า แม่ได้ฟังอยู่เน่อ นอนเดิ็กแล้วนี่ โอ้ย ธรรมะวันนี้เข้าใจ๋ดีขนาด เข้าใจ๋ดีแหละ เออ เนาะ เจ้า เออ ถ้าโดนด่าว่าอย่างใด ว่าอย่างพุทธเจ้า ฮะ เออ แม่น แม่น ฮะ เออ แม่น ป่อยเขาด่าจ๋นอิดก่อนเนาะ ฮะ จ่างเต๊อะเนาะ จ่างเต๊อะ ใผจะด่าก็ด่าไปเนาะ เนาะ เฮาเป๋นอย่างเขาว่าก็เปาะเนาะ ย่าเนาะ เออ เออ เจ้า เขามาถามนี่กับเขาก็ดีเนาะ เออ เจ้า วันตี้ 19 จะไปอันงาน แต่ว่าจะไปวันตี้ 12 เนี่ย บ่าย 12 นี่ก็จะไปอันจ้วยเตรียมงานตี้หลวงปู่ก่อน วันตี้ 12 ตี้หลวงปู่นะกะ ม่อนจอมนะกะ ไปเตรียมก๋านเตรียมงานผ่อสถานตี้กับตุ๊ลุงแดง งานหลวงปู่วันตี้ 19 อี่แม่ วันหลวงปู่วันตี้ 19 แล้วปู๊นเราไปเหรอ ไปก่ะ 19 วันตี้ 14 ก็ปิ๊กจากม่อนจอมพร้อม วันตี้ 15 15 ก็จะไปอันพุทธศรีคีรีอ่ะ เออ แล้วจะไปทางไหนนั่น เอาไปพวกกะ ไปลำปางกะ ไปตวยศรัทธาหลายคน แม่เดี๋ยวว่าแม่ว่าจะมานั่นเลย โอ้ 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 พระอาจ๋ารย์วรรณชัยว่าแม่จะฝากหลวงปู่ไป ฝากหลวงปู่น่ะดีแล้ว แล้วจะมานี่เหรอ ฮะ บ่ฮู้ แต่ 12 จะได้ไปหาแม่ ก็บ่ได้ไป บ่ฮู้ ค่ะ เจ้า หลวงปู่น่ะ ถ้ามีโอกาสฝากหลวงปู่ก็ฝากหลวงปู่เลยนะ เนาะ เจ้า เจ้า ถ้ามาอันนี้กำกับแม่ฝากมือค่ะ ก็ได้เหรอ ลูกก็ได้เหรอ ต่อรองคำว่า เดี๋ยวค่อยอู้ สาธุเจ้า เจริญปอนแม่ฉลาด อ้าว อู้กับแม่ย่าเมิน ไม่ซับสายคนอื่น เจริญปอนแม่ฉลาด ไหว้สาท่านมหาเจ้า โอ้ย อย่างนั้นเนี่ย เดี๋ยวแม่ก็อยากไป ไปคันนักเน่อ แม่อยากไป แม่ตึงอยากไปอะ มันเต้ายะ ใผบอกหื้อเต้า ฮะ เต้าเนี่ยมันหยังอะ ก็หน้าต๋าแม่เอาขยะไปขว้างแล้วมันก็เต้ายะ เข้ามาหิน ฮะ ฮะ ใผบอกหื้อเต้าเนี่ย ยังบอกอดเอาน่ะ เออ เต้าเนี่ยมันหยัง แม่เราก็อดเอาก่อยหนังมันก่อนเต้าอยู่ สาธุจะต๋ามได้มา นะ ถ้าอี่แม่มาฝนถ้าจะตกอะ วันนั้นอี่แม่มาฝนเลยมันตก สาธุนะ แม่จะไปน่านก่อนเน่อ ศรัทธาเมืองน่านรออยู่ แม่ศรีแพร เจริญปอน กึ๊ดเติงหาปี้น้องตางเมืองน่าน กว่าจะปะกั๋น ลูกกราบไหว้สาเจ้าครั้งอยู่เน่อ เจ้า ถามอยู่ตลอด เออ โดนของเจ้า เจ้า ทุก อยากเนาะ ทุกคนสบายดีก่อแม่ เจ้า สบายดี สบายดีเนาะ มาไอ้ตี้อยู่ตวยก็สบายดีเนาะ เจ้า เออ ท่านเจ้าลูกอยู่สบายดีเนาะ สบายดีโยมแม่ สบายต๋ามอัตภาพนะกะเนาะ เจ็บหั้นเจ็บนี่เล็กๆ น้อยๆ นี่เนาะ ปล่อยมัน เจ้า สาธุบุญฮักษาแม่นะ อ๋อ จ้า บุญฮักษา ขอบคุณโยมแม่นักๆ แม่ศรีแพรพิภา เจริญปอน โยมป้อ เมืองลี้ ครับ 90 ปลายนี่ยังแข็งแรงอยู่ โทรศัพท์เก่งอยู่นี่ ฟังอยู่เด้อ ฟังมันอยู่ เออ วันนั้นไปวันมาจวนค่ำจวนมืดได้หันกั๋นสักกำเนาะ ครับ ครับ มีกะ เออ มีกะ เขาควายลังว่องนะกะ หลวงปู่อะ เขาควายลังว่องแท้ มันลังว่องกั๋นเนาะปู่เนาะ เออ ครับ บ่ได้ฟังจบจะเขา เออ ฟ้าฮ้องฟ้าค้างตึงตั้งตึงตั้ง ตังนี้ก็จบสักกำอะ ครับ หลวงปู่ก็ไฟดับเนี่ยก็ยังฮู้แต่น่ะ อ้าว สาธุเน่อป้อเน่อ ครับ อ้าว บุญฮักษา อี่ป้อปี้น้องเมืองนี้ แม่บัวผินมาแล้ว สาธุเจ้า โทรหาแต่ดีเจ้า เจ้าดีแล้ว เออ หมาน้อยหลับแล้วก้า นี่เหรอ หลานน้อย หลานน้อยมันไปแอ่วเลยหลายวันแล้วเจ้า อ๋อ เจ้า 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 จุ๊บปูมันปูแล้วนะวันนี้นะ จะไปหาจุ๊บปูแล้ว อินดู สาธุ เจ้า สาธุเจ้า แม่บุญฮักษาเน่อ ปี้น้องบ้านแฮด เจ้า เจ้า เจริญปอนแม่ ไหว้สาเจ้า เจริญปอน วันนั้นม่วนก่อ โอ้ สุดยอดเลย อันของแท้วันนั้น เออ วันตี้ 21 จะปะกั๋นแหมแล้วเนาะ 21 มิถุนาเนี่ย อย่า จ้ะ ต่อเตียนเนาะ ซาลาเปานะ ในมันบ่ดับ มันบ่ลำเน่อ ซาลาเปาในมันบ่ดับ มันบ่ลำ มันดำแต่ มันลำแต่ดำนะกะอย่า เออ เออ นั่นน่ะ มันลำตั๋วดำมันนะ เออ เออ แต่ดี อันนี้ เออ บ้านเวียงต้ากาน ผมไก๋ไปไก๋มาเว้ย เออ เออ ต้องไปแห่นางแมวละ เดี๋ยวซ่อแมวไปแห่หื้อนะ เอาแม่ย่าฟ้อน ฮะ เอาแม่ย่า ไปทางนี้ก็ เออ เอาแม่ย่าไปฟ้อนนำหน้า แห่นางแมวสักวันก่อน จริงนี่นะเจ้า สาธุเจ้าย่า เจ้า ไหว้สาเจ้า แม่ย่าจันทร์เรือนใสนะ เอ้า เจริญปอน โยมแม่สุแก้ว เจ้า ไหว้สาเน่อ ตะกี้เนี่ย ได้ฟังต้านพระครูเมืองน่าน ได้ฟังธรรม ได้ยาตวยเปื้อน แก้ความดันตวยเน่อ โอ้ หยังแก้ความดันมีหยังพ่อง มีใบบ่าขูดเก้าใบ ก้านมะยม ใบมะยมเก้าก้าน แล้วจะคอย ถ้ามัน นี่ก็เอาใบเตยก็ตัดให้หน่อย มันตึงมี บ้านนี่หมดละเจ้า เออ เราต้องกิ๋นยาเมืองอี้โตยกะเจ้า เออ ดีกะ ดีกะเนาะ โอ้ ต้านพระครูเมืองน่าน เปิ้นบอกต๋ำหายา เออ ดีอย่างเลย โอ้ ยาแก้นิ่วแก้เอวนั้นก็ได้หมด โอ้ สุดยอดเนาะ เจ้า จดไว้หมด แล้วมันก็มีบ้านโตยเนี่ย เจ้า มันมีในบ้านเนี่ยเจ้า บอกกับเปิ้นออกมาหมั่นๆ เด้อ เจ้า สาธุแม่ สาธุ เอา เจริญปอนแม่ปราณีเมืองมา เจ้า ปี้น้องนาแก้วตะวันตก เจ้า เจ้าจะจ้วยแนะปาดสายสัก อ๋อ สักหนึ่ง ฮะ สายสักหนึ่งลำกะ ลำแป๋งนะ ลำ 2 วัน 8 ก็นะย่า ยายเจ้ามีย่า เออ แม่ยาย แม่ยายจ้ะ ยายบ่มีวาสนาได้เป๋นย่า อ๋อ แม่ปราณีเมืองมา แม่หอมสายเนาะ นะ แม่ก้อมใจคำ ปี้น้องจากเมืองงาว เจ้า นมัสการต้าน เจ้าแม่ หาโอกาสสักวันจึงจะไปหาต้านเอ๋ย มาเลย เมืองงาวกับวัดบรรพตใจ้ไก๋ มันบอกบ่ถูกตรงนี้ มันในตี้ครอบครัวเจ้า เจ้า บ่เป๋นหยัง เจ้า เดี๋ยวจึงไปหา เจ้า สาธุนะแม่เด้อ สาธุ สาธุ อันพระรูปจริง เจ้า เจ้า สาธุ แม่สมฤทธิ์ บ้านนาบ่าเขียว เจ้า บ้านนาบ่าเขียว ฟังอยู่เด้อ ฟังอยู่กา ปี้น้องบ้านนาบ่าเขียว ตันเขาแน่ เต๊ก เต๊กเอาล่ะ ฮะ นั่นน่ะ หัวมือป๊อกแป๊ก เออ บ่าเดี่ยวอัน หยังก่อนน่ะ เออ ยางพาราออกแล้วยัง กรีดแล้วยัง บ่ได้กรีดแต่เจ้า ฮะ เปิ้นกรีดต๋อนใดอะแม่ ได้กรีดแต่มันแล้งแน่ อ๋อ ต้องรอฝนลงกะ เนาะ หวานๆ น้อยเดียวน่ะ อ๋อ ต้องรอฝนลงก่อนเนาะ มันถึงจะมีน้ำยางเนาะ เจ้า ถ้าฝนตกก็ กำลังจะเก็บ เจ้า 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 ไหว้สาเจ้า สาธุเจ้า โยมแม่ เจ้า แต่ปี้น้องแม่สมฤทธิ์ วันนี้มาครบแล้วนี่ เมืองน่านนี่ แม่สมฤทธิ์ วรรณาเหลียง แม่บัวผินก็มาแล้ว แม่ศรีแพรก็มาแล้ว คุณธนากร คุณยมดานุภานี่บ่โทรนะ บ่โทรในรายก๋าน แต่ว่ามักจะโทรนอกรายก๋าน โทรอู้กั๋น เวลาไปไหนมาไหนก็ไปมาหาสู่กั๋น โยมธนากร คุณโยมดานุภา อนุโมทนาบุญกับทุกคนตี้โทรมาเนาะ แม่ปานีเมืองมา ตะกี้สายหลุดไปกา สตางค์หมดกา บ่ใจ้เหรอเจ้า เล่นอู้ อู้ไป เออ น่ากะว่า เอ๊ะ อี่แม่จะได้สายตัดไป โอนไป โอนมาเดี๋ยวนี้เลยกา อ๋อเหรอ อี่แม่มีเบอร์โทรแล้วกา เบอร์เลขบัญชีแล้วกา บุตรีวันนั้นน่ะ ตี้อันยายได้โทรไปโอนไปตี้อัน ได้ ได้ อันเดียวกั๋นน่ะ อย่า ตี้พระธาตุแล้วน่ะ เออ เออ อันเดียวกั๋นน่ะ อี่แม่ แหละ ยังก็ ไหนก็ใบ อันเดียวกั๋นน่ะเนาะ เออ เออ อันเดียวกั๋นน่ะ เนาะ อี่แม่หอมซ้ายเนาะ ต่อ เดี๋ยว สาธุเจ้า จุ๋ยซ้าย 100 เออ เอาบุญใหญ่บุญหลวงเนาะ บุญนักเนาะ ซ้ายนะ สาธุเจ้า เออ ทรายเอามาปูอันนี้เนาะ เอามาปูพื้น เจริญปอนแม่ย่าลาโยนิด น่ะ แม่ลาโยนิดบ่ต้องกิ๋นน้ำ อู้เลย ตื่นเต้น เออ ตื่นเต้นอู้เลย แม่ย่าลาโยนิด อ่ะ ฮู้ว่าอี่แม่โทรมา เอาละเนาะ อี่แม่อู้ ถ้าแม่ย่านางน่ะว่า อันเปิ้นโทรเปิ้นจะได้มาอู้ เตื้อเปิ้นโทรเปิ้นติดแล้วเปิ้นกิ๋นน้ำอยู่เอี้ย แม่บานเย็น จันตะวงศ์ เจริญปอน นมัสการเจ้า พระอาจารย์เจ้า เจ้าแม่ อี่แม่อยู่เจียงใหม่ไปนะ โอ้ ชัดเจนดีนั่น เออ วัดฝายหินเนาะ เจ้า ก็ได้ยินท่านว่าเดี๋ยวเนี่ยว่าอัน เปิ้นถ่ายทอดมาก็เจ้า ว่าวัดบรรพตสถิตเนี่ย ใจ้ ใจ้ ค่ะ ชัดเจนชัดดีอะพระอาจารย์ ของวัดเขา มันอันตังปู๊นเปิ้นเกาะสัญญาณไป วัดฝายหินน่ะ แม่เกาะสัญญาณไป ใช่ เออ 104.50 อี่แม่ พอตี้อันวิทยุจะเป๋น 104 ของเฮานี่ 106 ถ้าเจียงใหม่ 104 ก็อีกครั้งอี่แม่เป๋น 106 นะ ฮะ อี่แม่เอาวิทยุอี่แม่มาตวยอะ 106 อะ แต่ว่า ฮะ นั่นแม่บอกคือเนี่ย โอ้ วัดบรรพตไปเถิงปู๊นกะ นั่นก็อี่แม่โทรมาบอกพระอาจารย์เนี่ยค่ะ อยู่แถวใด อี่แม่อยู่แถวใด แม่อยู่อำเภอสันทราย ไปสันนาแมง อำเภอสันทราย อ๋อ บ่แน่ สันทรายน่าจะเถิงอยู่ ชัดเจนเยี่ยมพระอาจารย์เจ้า สาธุ บุญฮักษาอี่แม่เด้อ สาธุเจ้า เออ ศรัทธาเจ้าใส่บาตรอยู่ เดี๋ยวอยู่เจียงใหม่ปู๊นแล้วนี่ เออ เนาะ อ้าว ศรัทธาญาติโยม อู้ไปอู้มาเวลาหมดเสียแล้วเนาะ อ่ะ ก็ปอแค่นี้สำหรับโทรศัพท์เนาะ ก็ขอขอบคุณกับทุกคนทุกท่านตี้โทรมา ตะกี้ก็มีคนโทรมาฮอมทราย ต๋อนนี้อาตมาปูปื๊นเนาะ ปื๊นตี้ทำงานสำนักงานสถานีวิทยุ 106.50 เมกะเฮิรตซ์ คลื่นสีขาวเพื่อชาวประชาจังหวัดลำปาง ตี้จะเป๋นสถานตี้จัดรายก๋าน ตี้ทำงานของช่างเทคนิคของเจ้าหน้าตี้สถานีเนาะ ศรัทธา ก็มีศรัทธาเปิ้นฮอมกระเบื้องนะ ฮอมกระเบื้องคนละก่องสองก่อง บางห้องก็ฮอมอัน ฮอมทราย บางห้องก็ฮอมปูน บางห้องก็ฮอมกระเบื้อง ก็ขออนุโมทนาบุญกับศรัทธาทุกคนทุกท่าน จ้วยกั๋นคนละเล็กละน้อยเนาะ อาตมาก็จะเป๋นแรงในก๋านทำงานนะ เพราะว่าถ้าบ่มีใผจ้วยสนับสนุนวัสดุอุปกรณ์ ก็คงจะหยุดเป๋นช่วงๆ ไปนะ ถ้าบิณฑบาตมาได้ก็เอามาทำต่อ ก็ว่ากั๋นไปต๋ามนี้นะ อ้าว ศรัทธา เวลาหมด หมดเวลาแล้ว ก็ขอบคุณโยมป้อโยมแม่ทุกคนทุกท่านตี้ติดต๋ามรับฟังรายก๋าน ขอความสุข ความสวัสดีจงมีแก่ศรัทธาสาธุชนทุกคนทุกท่าน จะไปลืมวันตี้ 15 วัดพุทธศรีคีรีเนาะ ทำบุญอายุวัฒนมงคลอาจ๋ารย์วรรณชัย แล้วก็วันตี้ 19 ของหลวงปู่ตี้ม่อนจอมพอ วันตี้ 30 ของท่านอาจ๋ารย์พระครูกัลยาณปราโมทย์ เดือนเดียวกั๋น สามรูปสามองค์ อ้าว ศรัทธา หมดเวลาจริงๆ แล้ว จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง